2023년 영어로 김천을 소개하는 English to to 김천의 레라입니다. And today's destination is 김천 물서리 센터숲. 김천 물서리 센터숲은 김천 시민들을 위한 산림 휴식 공간입니다. 옆 사람들과 대화가 어려울 정도로 물소리가 너무 커서 물서리 센터숲이라는 이름이 붙여졌다고 합니다. 어린이 걷기 좋은 산책길, 가파른 계단, 수원 다리과 다양한 테마의 정원 등 볼거리가 많다고 합니다. 저 레라가 오늘 물서리 센터숲 구석구석을 돌아보며 소개해드리겠습니다. So let's go into the ecosystem together. Let's go! 와, 물이다. 우와. 피디님, 저기 문이 있어요. 견례하며 쌈과 전화 드려옵니다. 피디님, 이제 안전하니까 출발해요. 저 잘했죠? Let's go! 대단님, 네. 오늘 제가 5가지 질문을 드릴 거예요. 이 산태숲을 돌아보면서 네. 느끼시는 장점 5가지. 5가지요? 5가지나 해야 돼요? 5가지. 할 수 있겠죠? 예쁘게 해놨네. 대단님은 어떤 계절을 가장 좋아하세요? 저는 여름 제일 좋아해요. 오, 여름이요? 여름 그래서 지금 너무 행복해요. 여름이라서. 그래서 여기가 하계 정원이라고 지금 딱 여름 시즌이라 여름에 관련된 식물들이 지금 정비가 돼 있대요. So plants representing the summer are planted here? Let's observe it together. 이거 이쁘다. 이거 카모마일이랑 비슷한데 보라색 카모마일. 여기는 자색 식물원? 자색 식물은 뭐예요, 피디님? 자생식물이 사람의 손길이 없어도 자연에서 알아서 자라는 식물들을 말하는 거예요. So this is a resource of infinite value, right? 와우. 근데 되게 많지 않아요, 그냥? 사람 없었을 때도 잘 살고 있었는데. 여기 진짜 시원하다. 여기 가족들이랑 아니면 뭐 남자친구, 여자친구랑 오면 되게 재밌을 것 같아요. 힐링 될 것 같아요. 와, 여기 무슨 친구 있어요. 대단님, 네. 여기서 첫 번째 장점. 갑자기요? 이렇게 하시면 어떡해? Well, I think here you can learn about the plants that you didn't know before. Something new. 여기는 작은 숲 같네요. 아까 그곳은 it looked like someone tent garden. Yeah, it was really beautiful. 진짜 물소리 센터숲은 볼거리 진짜 많아요. 저 여기서 생각나는 장점은 하나 더 있어요. If we manage this forest well, I think more plants and animals will gather here. That's a really good point. But you should work hard. Let's go.